똑바로 못 자니까 애들 자니까 깨고 네. 뒤척. 중요한 건 뭐냐면 서 있으면 궁뎅이가 엄청 아픈 거야. 똑바로 못 주무시죠. 왜냐면 땡기니까. 다리 요거를 잠깐 빼면 이쪽 다리죠. 이 상태에서 이렇게 쭉 뻗잖아요. 스트레이트로 힘 딱 줘보세요. 힘들지 않으세요? 아, 네. 그죠? 바로 이렇게 구부러지더라고요. 그런 경우죠. 그래서 이런 경우에 다리를 한번 들어보실까요? 그러면 이 정도 올라가는 거죠. 이 다리 들어보실게요. 아이고 멀쩡합니다. 자, 들어봐봐. 예, 아주 이쁩니다. 예. 지금 거의 아까는 한 이 정도에서 당겼거든, 맞죠? 이렇게 올려보세요. 괜찮고. 일단은 제가 10분 내외에서 잠깐 승부를 보고요. 오늘부터 본격적인 치료하시죠. 6개월 되셨대요, 이분. 6개월 됐고요. 한의원도 가시고 일반 OS에 가셔서 도수치료도 하고 했대요. 치료를 거치고서 열심히 해주셨는데 별로 도움이 없으셨나 봐요. 개선이 안 된 것 같아. 지금 내가 보기에는 건드려져야 될 때가 안 건드려졌어요. 됐고 이거 빼볼게요. 예, 빼보세요. 아프시면 말씀하시고. 다리 괜찮습니다. 예, 다리 힘 줘봐봐요. 아파요? 아주 엉덩이 당기는 게 있어요, 없어요? 지금 살짝 조금 살짝? 예. 그럼 좀 더 맞추지 뭐. 제가 밸런스 맞추고 있습니다. 스와스를 강하게 컨트랙션 시키고 스와스에서 정확하게 매칭을 하는 거예요. 이렇게 매칭 해놓고 쭉 펴봐요. 그렇지. 어때요 지금? 지금 많이 펴요. 그죠? 예. 이게 되는 거지. 그럼 이분은 뭐 해야 돼? 우리 자극으로 먼저 건드려주지만 빠른 효과를 위해서 뭐 해야 돼? 스와스에다가 원장님 보고 원장님이 주사 한 방 놔주는 거죠. 프롤로 해주고 다시 치료하는 거야. 그럼 뭐 완벽하지 뭐. 자, 내가 줄였어요 이제. 심지어 기분이 어떠신가요? 아까보다 많이 편해졌는데요. 아직 걸리죠? 여기가 조금 많이. 그리고 피리포미스하고 맥시머스를 쳐줘야 돼요. 이때 맥시머스는 힙 조인트 밑에 있는 타깃 포인트를 잡아주셔야 돼요. 보여드리기 곤란한 포인트를 제 얼굴 보고 계세요? 잘하셨어요. 다리 어떤가 봐, 피부. 많이 편해졌는데 네? 여기가 그러면 예, 알았어요. 예, 한번 들어보세요. 예, 예. 들은 정도 다시 한번. 아까하고 비교가 안 되죠? 예, 예. 다시 들어봐요, 지금. 아까하고. 예. 다르죠? 예. 옆으로 누워보십시오. 김기현 선생님, 일로 와. 참으세요. 다리까지 막 쥐나죠? 네, 이렇게 좋습니다. 요거 한번 최대한 구부려봐요. 구부려봐요, 앞쪽으로. 웅크리세요, 더. 끝까지 가세요. 됐어요. 잘하셨어요. 이거 지금부터 시작이에요. 한 2분 정도만 고생할 겁니다. 이거 생각보다 어렵지 않아요, 지금 이 정도 상태면. 그리고 엉덩이 근육도 되게 약해지셨다. 네. 엉덩이 근육이 운동을 안 해가지고요. 되게 약해졌어요. 근데 엉덩이 근육이 약하잖아요? 그러면 지금 아프신 거 있죠? 되게 오래 가요. 허리도 막 돌아가 있고, 그리고 여기 척추도 펴져 있고. 근데 엉덩이 근육 운동 같은 건 좀 전문적으로 좀 도움을 받으시는 게 좋을 것 같고요. 저 선생님이 알려드릴 거예요. 그것도 좀 집에서 장기적으로 좀 꾸준히 가시면 좋을 것 같아요. 근육은 마르는 건 금방이고요. 다시 근육 펌핑하는 건 되게 오래 걸려요. 따갑습니다. 고항을 뜨셔가지고 이제 그런 거 하지 마세요. 그러면 전기신경 치료를 해결할 부분이 되게 많고요. 그렇게 된 매뉴얼도 아주 간편하고 간단하지만 상당히 효과적으로 접근이 가능합니다. 그러면 받을 때부터 좋아지기 시작하고 받으면 받을수록 계속 좋아지고 이제 그런 상황이 생기죠. 그렇게 해서 허리가 오랫동안 조금 문제가 있으셨기 때문에 6개월 동안 고생했다 그러잖아. 그러니까 적어도 1개월 이상 관찰을 해야 되겠죠.
한번 반듯하게 누워보십시오. 엉덩이가 우측으로 돌아가 있었거든? 돌아가 있었는데, 그거는 오늘 당장 안 할 겁니다. 옛날에는 같이 조절해줬는데요. 하면 환자분들이 안 아픈 걸로 생각하고 안 오시더라고. 그러면 안 되거든요. 그래 놓고 나중에 와가지고, 돌아 아프다고 그렇게 얘기하는데, 황당해요. 다리 쭉 뻗어봐요. 당기는 거 있어요, 없어요? 네, 괜찮습니다. 오케이. 이분은 이 다리를 스트레이트로 한 상태로 벅지나 다리 전체에 힘을 주면 엉덩이가 당기신다. 지금 그게 완전히 없지는 않을 거예요. 조금 남아있긴 해요. 근데 지금 많이 좋다라고 보시면 되고, 다리 한번 들어보십시오. 이분은 아까 SLR이 이 정도밖에 안 됐죠? 근데 지금 다시 볼래? 자, 들어봐봐요. 예, 아주 이쁩니다. 예, 지금 거의 아까는 한 이 정도에서 당겼거든. 맞죠? 예. 이렇게 올려보세요. 괜찮고. 자, 그래서 이거 간단하게 대해 건드린 거고, 이런 유형에 오시는 분이 오면 일단 여러분 앞뒤 밸런스만 맞춰요. 앞뒤 밸런스 맞추고 그리고 나서 해보면 보통은 다 좋아져요. 그리고 나중에 어떻게 하냐면 이렉터, 소아스, LS, 피리포미스 두 군데, 그 다음에 맥시머스의 인서션 부위하고 막 그런 데를 처리해주면 생각보다 오래 걸리지 않아요. 그러니까 이분도 오늘 이후로 되게 많이 좋아질 겁니다.